บ่ได้ว่าเพิ่นโง่เด้ ถามโยมหลายๆ ว่า ผู้ใดฉลาด ผู้ใดโง่ คนที่บ่รับตำแหน่งก็ เขาก็ว่าโง่ เวลาที่เขาได้ยศถาบรรดาศักดิ์มา เขาก็ว่าโง่ เห็นบ่ เขาก็มองจั่งซั้น เขามองไปจั่งซั้น เพราะบ่มีหยังให้เขาเด้ บ่มีหยังให้เขา เขาต้องการผลประโยชน์ทั้งนั้น ไม่มีของฟรีในโลก ผลประโยชน์มันซับซ้อนนะ ผู้ใหญ่บ้าน คณะกรรมการ ผู้ช่วย ผู้ใหญ่บ้านรับตำแหน่งมาปุ๊บ ผู้ใหญ่บ้านต้องเรียกผู้ช่วยเด้บัดนี้ บ่ว่าต่างกันเด้ มันบ่ต่างกันเด้กับทางพระ ผู้ใหญ่ต้องเรียกผู้ช่วย เรียกผู้ช่วยผู้ใหญ่บ้าน ผู้นี้ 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 นาย ก นาย ข มา ใผอยากเป็น